এন্ডিল্লা সাহাবায়ে কেরাম অলরে বয়ান গরের। উগ্গা সাহাবিয়ে এরে হদ্দে, হুজুর, দুনিয়ার মইধ্যে অনর মহব্বতর আগুন জ্বলি উডিলে, আঁরা অনর দরবারত যাইয়েরে চেয়ারা চাইয়েরে অন্তররে ঠান্ডা গরি। হদ্দে আখেরাতত অনে উচ্চ লেভেলর বেহেশতি। এডে যদি অনর মহব্বতর আগুন জ্বলি উডে, অনে তো উঅরর লেভেলর বেহেশতি, আঁরা তো নিচে থাইক্কুম আরো। অনর চেয়ারা কেনে চাইয়ুম এক্কানা হন না। আল্লার নবী জোয়াব দিয়ে, قال النبي صلى الله عليه وسلم: المرء مع من أحب. আল্লার নবী জোয়াব দিয়ে, দুনিয়ার মইধ্যে যে যারে ভালোবাসে, হাশরর মাঢত বেহেশতর মইধ্যে ইতে ইতার লই থাইবো। তোঁয়ারা সাহাবি অল আঁরে মহব্বত গরো, কিয়ামতর মাঢত বেহেশতর মইধ্যে তোঁয়ারা আঁর লই থাইবা। সুবহানাল্লাহ। پروانے کو چراغ ہے، بلبل کو پھول بس، صدیق کے لیے ہے خدا کا رسول بس۔ হযরতে সিদ্দিকে আকবর, আল্লার নবী একদিন সাহাবি অলরে বয়ান গরেদ্দে, হদ্দে আঁত্তে তিন্নান জিনিস বেশি প্রিয়, হাদিস শরীফত আছে। এক্কান অইলদে কি নামাজ, আল্লার নবী ফরমাদ্দে। দুই লম্বর অইলদে নেককার বিবি। তইলে এক লম্বর অইলদে সুগন্ধি, দুই লম্বর অইলদে নামাজ, তিন লম্বর অইলদে নেককার বিবি। এই তিন্নান জিনিস বেশি প্রিয়। এক লম্বর কি হইলাম দে সুগন্ধি, দুই লম্বর নামাজ, তিন লম্বর নেককার স্ত্রী। ইয়ান হঅনর বাদে বিশ্বনবীর এক লম্বরর আশেক আছিল দে হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা। আবু বকর সিদ্দিকে থিয়াই গিয়ে, থিয়াই হদ্দে, হুজুর, অনর মতো আঁত্তু তিন্নান জিনিস বেশি প্রিয়। হদ্দে এক লম্বর অইলদে অনর চেহারার মিক্কে চাই থাহন সব সময়। দুই লম্বর, আঁর মাল সম্পদ ইগিন যেগিন আছে ইন অনল্লাই খরচ গরন। তিন লম্বর, আঁর মেয়ে হযরত আয়েশা অনর আকদত মইধ্যে আজীবন আবদ্ধ থাকন। অনর মতো আঁই আবু বকরত্তে তিন্নান জিনিস বেশি প্রিয়। সুবহানাল্লাহ। ثور میں صاحب کا لقب جس کو ملا ہے، ثانیِ اثنین ہے وہ شانِ صحابہ۔ الفت میں محبت میں سب سے جو زیادہ، حضرت صدیق ہے وہ شانِ صحابہ۔ اعلان کر کعبہ میں کیا جس نے عبادت، فاروق لقب نامِ عمر شانِ صحابہ۔ فاروق لقب نامِ عمر شانِ صحابہ۔ جان سے اور مال سے امداد کیا جو، وہ عثمان ذی النورین لقب شانِ صحابہ۔ وہ عثمان ذی النورین لقب شانِ صحابہ۔ باطل کو تہ تیغ کیا جس نے بہر جا، وہ شیرِ خدا نامِ علی شانِ صحابہ، وہ شیرِ خدا نامِ علی شانِ صحابہ۔ আল্লার নবী যেদিন মক্কাত্তুন 13 বছর হষ্ট দিয়ে কাফের অলে, আল্লার ফক্ষত্তুন নির্দেশ আইস্যে হিজরত গরি মদিনা শরীফ যন গই। উয়ারে নিবেন দে হযরত আবু বকর সিদ্দিক এক লম্বর আশেক যিবা ইবারে। আল্লার নবী যেদিন হদ্দে আল্লার ফক্ষত্তুন হিজরতর অনুমতি আইস্যে, ও আবু বকর, আঁই তোঁয়ারে রাইতর 2টা বাজে রাইত অইলে একদিন তালাশ গইজ্জুম, উয়ারে যাইয়ুম গই। কাফের অলে আঁর বিরুদ্ধে ষড়যন্ত্র গরের মারিবাল্লাই। যেদিন বলে আল্লার নবী হইয়ে আবু বকররে, হদ্দে একদিন আঁই তোঁয়ারে তালাশ গইজ্জুম, উয়ারে যাইয়ুম গই মদিনা শরীফ। ইয়ার ফরর দিনত্তুন হযরত আবু বকর সিদ্দিক হনদিন বলে ঘুম ন যায়। রাইত অইলে দরজার ঢাকত দিয়েরে এলাম দিয়েরে থিয়াই থাইকতো, হন সমত আল্লার নবী আইয়েরে ডাক দিবো। ইবা হন্ডিল্লা আশেক দেইক্কো না আল্লার নবী। ইয়াত্তুন বড় আশেক পৃথিবীত আর হনে কি আছে না? সমস্ত আল্লার নবীর সমস্ত আশেক বিয়াগ্গুনর এক ফল্লাত দঅন, হযরত আবু বকর সিদ্দিকর আর এক ফল্লাত দঅন, আবু বকর সিদ্দিকর ফল্লা, মহব্বতর ফল্লা ভারী অইবো। সুবহানাল্লাহ। এর ফরে দিয়েরে একদিন বলে বিশ্বনবী আবু বকর সিদ্দিকর রাইতর 2টা আইয়েরে টুক্কো দিয়ে দরজা, সাথে সাথে বলে দরজা খুলি দিয়ে, লব্বাইক ইয়া রাসূলুল্লাহ। হদ্দে আবু বকর, তুই ঘুম ন যস? এদ্দুর রাতিয়া দরজা খুলতে তো সময় লাইগবো, 5 মিনিট লাইগবো হমত, ঘুমত্তুন উডিবে, এরফরে দরজা খুলিবে। হদ্দে না হুজুর, যেদিন অনে আঁরে হইয়ন হিজরত গরিবেন আঁরে লইয়েরে, এই দিনত্তুন আঁই আবু বকর সিদ্দিক হনদিন ঘুম ন যাই, দরজার ফাশে থিয়াই থাইকতাম। সুবহানাল্লাহ। ইবারে হয়দে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা। যিবা ইসলাম ধর্ম গ্রহণ গরিবাল্লাই হনো দলিল ন তোয়ায় আল্লার নবীত্তে, এরে হঅন মত্তন কবুল গরি ফেলি। ইবারে হয়দে সিদ্দিকে আকবর, সত্যবাদী। সিদ্দিকে আকবর কিল্লা হদ্দে? ইসলাম ধর্ম গ্রহণ গরিবাল্লাই আল্লার নবীত্তুন হনো দলিল ন তোয়ায়। তোঁয়ার নবী অইয়্যে দে দলিল কি? ইসলাম ধর্ম হক ধর্ম, দলিল কি? দলিল ন তোয়ায় দে এতল্লা ইবার নাম সিদ্দিকে আকবর। আর গুনে তো দলিল তোয়াইয়্যে, তারফরে মুসলমান অইয়্যে দে। মোজেজা দেহি মুসলমান অইয়্যে দে। ইবা তো হনো দলিল ন তোয়ায় ওবা। এতল্লা ইবার নাম সিদ্দিকে আকবর। আল্লার নবীর লয় বলে যারগই, রাইতর 2টা। কাফের অলে লিল্লিরের কিরিচ লইয়েরে। যারগই, যাতে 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 গারে সৌরর মইধ্যে যাইবো। হডে যাইবো দে? রাতিয়া রাইত হাডাইবো, 3 দিন আছিল গারে সৌরত। কাফের অলর প্রত্যেকর আতত তলোয়ার, মোহাম্মদরে জবে গরি দিবো ফাইলে। আল্লাহু আকবার। হারে মারি ফেলার দেইক্কোনে, যার উসিলে ইতারারে সহ বেক্কিন বানাইয়্যে ইবারে মারি ফেলার। যার উসিলে আসমান জমিন, বেহেস্ত দুজখ বেক্কিন বানাইয়্যে, খোদার খোদাই প্রকাশ অইয়্যে যার উসিলে, ইবারে গ গ দিবাল্লাই তোয়াদ্দে। নাউজুবিল্লাহ হন। গারে সৌরত ফাহাড়ত উডিবার সমত যারা হজ গরিবাল্লাই গেইয়্যুন দেইক্কোন, উডিবার সমত ফাহাড়ত উডিবার সমত আল্লার নবী বলে আম্বুরি আম্বুরি উডেদ্দে, ফারা ন বোয়ার। বুইজ্জা অল বদ্দি বদ্দি, আতর অল বদ্দি বদ্দি উডের, উইত অইয়েরে। আবু বকর সিদ্দিকে হদ্দে, হুজুর, অনে এত সতর্কতা অবলম্বন গইত্তে লাইগ্গুন, হারন কি? হদ্দে আবু বকর, আঁর ফারা ইবা যিয়ত বইবো, ইবা নবুয়তি ফারা দে কাফের অলে টের ফাইবো। আইয়েরে গ্রেফতার গরিবো আঁরারে। ফারা ইবা এতল্লাই ন ফেলাইদ্দি, সতর্কতার সহিত উডিদ্দি। হদ্দে সতর্কতা অবলম্বন গরন ফইত্তো ন হুজুর, আঁর হাঁদরত উডন। আঁই অনরে গারে সৌর ফইজ্জন্ত ফোঁছাই দিয়ুম। সুবহানাল্লাহ। আবু বকর সিদ্দিকে আল্লার নবীরে হাঁদরত মইধ্যে লই ফেলাইয়্যে, লইয়েরে ফাহাড় বাইয়েরে গারে সৌর ফইজ্জন্ত ফোঁছাই দিয়্যে। সুবহানাল্লাহ। ইবারে হয়দে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু। দুনিয়ায় صداقت میں تیرا نام رہے گا، صدیق تیرے نام سے اسلام رہے گا۔ دنیائے شجاعت میں تیرا نام رہے گا، فاروق تیرے نام سے اسلام رہے گا۔ دنیائے عدالت میں تیرا نام رہے گا، علی حیدر تیرے نام سے اسلام رہے گا۔ دنیائے سخاوت میں تیرا نام رہے گا، عثمان تیرے نام سے اسلام رہے گا۔ গারে সৌরর মইধ্যে আবু বকর সিদ্দিক সর্বপ্রথম লাইম্মি, বেগ্গুন গাত বাড়ে, হাজার হাজার শত শত গাত, উগ্গো কি নাম হয় দে গর্ত, গভীর গর্ত, লামিয়েরে বেক্কিন ফরিষ্কার গইজ্জে, ফরিষ্কার গরিয়েরে আল্লার নবীরে এডে লামাইয়্যে, লামানর বাদে আল্লার নবীরে রানর মইধ্যে শুয়াইয়্যে আবু বকর সিদ্দিক। রানর মইধ্যে আল্লার নবী ঘুম গেইয়্যে, আবু বকর সিদ্দিক বলে এডে গাত বেগ্গুন নাইট্টি হঅর ফাডা দিয়েরে, উগ্গো গাত নাড়ি ন ফারে আফর গাত। ইবা দিয়েরে উগ্গো আবু বকর সিদ্দিক ফঅর মুড়ে ঢুকাই দিয়্যে। হদ্দে ইবাদি আফ নিলিয়েরে আল্লার নবীরে হষ্ট দিবো। ফঅর মুড়ে ঢুকাই রাইক্কে। হদ্দে শত শত বছর কিতাবত লেহেদ্দে আফ ইবা আল্লার নবীরে চাইবাল্লাই চা। তো আল্লায় হইয়্যে দে সাপ ইবারে, হদ্দে তুই যদি আল্লার নবীরে চাইবাল্লাই এলাকাত যস, তোরে বাইজ্জে মারি ফেলাইবো, দূর আফ বাইজ্জে নে বাইজ্জে বোদে। আল্লার নবীরে তোর এডে আনি দিয়ুম, আইয়েরে চাইত ফারিবি। অদে অদে আফর গাতত, যেডে আফ ইবা বসবাস গরে, এডে গারে সৌর, এডে আল্লার নবীরে আনি দিয়ে না ন দে। কিন্তু আফ ইবা হনো ডগদি নিলি ন ফারের, বেক্কুন নাড়ি দিয়ে দে হনে? আবু বকর সিদ্দিকে হঅর ফাডা দিয়েরে। কিন্তু যিবা হাইল্লা ফাইয়্যে ইবার মইধ্যে আবু বকর সিদ্দিকর ফঅর মুড়ি। এন্দি নিলতো চার, নিলি ন ফারের, টক্কর দিয়ে, বিষাক্ত সাপ। টক্কর দিয়নর বাদে আবু বকর সিদ্দিকরে বিষে ধরি গেইয়্যে। উন্দি আল্লার নবী রানর মইধ্যে ঘুম। আবু বকর সিদ্দিক সইজ্য গরি ন ফারিয়েরে এনে এক ফোডা ফানি বাইর অইয়েরে বিশ্বনবীর চেহারা মুবারকত ফইজ্জে। ফরনর সাথে সাথে আল্লার নবীর ঘুম ভাঁঙি গেইয়্যে। আল্লাহর নবী আবু বকর সিদ্দিকরে হদ্দে, "ما يبكيك يا أبا بكر؟" ও আবু বকর, হাঁইনতে গেলাইদ্দো হারন কি? হয়দে হুজুর, বিষাক্ত সাপে কামড় দিয়ে, সইজ্য ন অর, বেহুঁয়া আইস্যে, আঁই ইচ্ছে গরিয়েরে চোগর ফানি ন আনি, বেহুঁয়া আইস্যে, সইজ্য ন অদ্দে চোগর ফানি এক ফোডা ফরিয়েরে অনর ঘুম মুবারক ভাঁই গিয়ে, আঁই মাফ চাইর। সুবহানাল্লাহ। আল্লাহর নবী হদ্দে, আঁরে আগে কা ন হইলা? আল্লাহর নবী উডিয়েরে লালা মুবারক দংশনকৃত স্থানর মইধ্যে, যিয়ত মইধ্যে কামড় দিয়ে, ইয়ত মইধ্যে লিফি দিয়ে, লিফি দিয়নর সাথে সাথে আবু বকর সিদ্দিকর বিষগিন ফানি অই গিয়ে। সুবহানাল্লাহ। এই আবু বকর সিদ্দিক, আবু বকর সিদ্দিক যেত্তে বলে গর্তত আছিল এডে, 3 দিন আছিল। হদিন? 3 দিন। আল্লাহর হুকুমে 3 দিন আছিল। আবু বকর সিদ্দিকর গোলাম, আবু বকর সিদ্দিকর ছেলে, আবু বকর সিদ্দিকর মেয়ে 3 দিন ফইয্যন্ত হানা আনি দিয়ে এডে। আবু বকর সিদ্দিকর মেয়েরে কাফের অলে হদ্দে, তোর বাপ হডে হ, নয়তো মারি ফেলাইয়ুম। বউত বার ধরি ধরি তরসাইয়ে, মাইজ্জে। তারফরও ন হয় আল্লাহর নবী হডে আছে। হদিন? 3 দিন ফইয্যন্ত। 3 দিন ফরে এত্তুন বাইর অইয়েরে মদিনা শরীফ রওয়ানা। আধা ফথত যাইয়েরে বেশি ভুক লাইগ্যে, ওবা হানা হডে নাই। উম্মে মাবদ নামক এক্কান ঘর মদিনা যাইবার ফথত ফরে, আইজো অত আছে ঘর ইয়ে। উম্মে মাবদ। ইবার ঘরত ঢুইক্কে দুনোজন, ঢুকিয়েরে হদ্দে, ওবা দুধ আছে না ছঅলর? হদ্দে হুজুর, দুধর বাট বিয়াগ্গুন ফুয়াই গিয়ে, দুধ নাই। আল্লাহর নবী বলে হদ্দে, উগ্গা ফেয়ালা দঅ। আল্লাহর নবী ফেয়ালা দিয়নর সাথে সাথে ছঅলর দুধর বাটত আত দিয়নর সাথে সাথে দুধ আইয়েরে ফুরি গিয়ে। সুবহানাল্লাহ। দুধ দুঁইয়েরে আবু বকর সিদ্দিক লইয়ে, লনর বাদে সর্বপ্রথম আল্লাহর নবীরে হাবাইয়ে। হাবানর বাদে আবু বকর সিদ্দিক কিন্তু ভুক লাইগ্যে, নিজে ন হার, আল্লাহর নবীরে ফেট ভরি হাবার। কিতাবত লেহেদ্দে, আল্লাহর নবী ফেট ভরি হঅনর বাদে, فشرب حتى رضيت. কিতাবত লেহেদ্দে, আল্লাহর নবী দুধ হঅনর বাদে আবু বকর সিদ্দিক বলে সন্তুষ্ট অই গিয়ে। আল্লাহর নবীর কি নাম হয়দে দুধ হঅনর বাদে আবু বকর সিদ্দিক মনে মনে বউত খুশি অইয়ে। দুধ টুধ হঅনর বাদে আরো দুধ দুইয়েরে মালিকরে দিয়েরে আঁডা দিয়ে। মদিনা শরীফর মইধ্যে সাহাবী কিছু আছে, আছে না নাই? আনসার সাহাবী, ইতারা বিয়াগ্গুন বলে ধইন্যবাদ জানাইবাল্লাই, আল্লাহর নবীরে বারাই লইবাল্লাই তিয়ার অইয়ে। এর ফরে দিয়েরে আল্লাহর নবীরে যেত্তে বারাই লইবাল্লাই তিয়ার অইয়ে, আল্লাহর নবী গিয়ে। এহন আল্লাহর নবীরে ইতারা তা আগে ন দেহে। আল্লাহর নবী হন্নু, আবু বকর সিদ্দিক হন্নু ন চিনে। হারন কি? কিতাবত লেহেদ্দে হদ্দে দুনুয়ানর চাল চলন, চেয়ারা, হঅর-সঅর, আঁডা চলা বেক্কিন এক রহম। হনো পার্থক্য গরিবার হনো ফরিবেশ নাই। আবু বকর সিদ্দিক যেইল্লে, আল্লাহর নবী এইল্লে। এহন মদিনার মানুষ অল বেয়াগ্গুন আবু বকর সিদ্দিকরে সালাম হালাম গরের, মূল্যায়ন গরের বেশি। ন চিনের দে হন্নু আল্লাহর নবী, হন্নু আবু বকর সিদ্দিক। কিয়া? দুনোজনর চাল চলন এক রহম এতাল্লাই। শায়েরে কিতাবত লেহেদ্দে, من تو شدم تو من شدی، من تن شدم تو جا شدی، تا کس نگوید بعد ازین من دیگرم تو دیگری. হদ্দে আবু বকর সিদ্দিক আল্লাহর নবী অই গিয়ে, উদ্দি লেবাসর দিক দিয়েরে আল্লাহর নবী আবু বকর সিদ্দিক অই গিয়ে। হদ্দে দুনোজনর মইধ্যে পার্থক্য গরনর হনো ফরিবেশ নাই। দুনোজন এন্ডিল্লে মিল। একদিন বলে হারাম শরীফত আল্লাহর নবীরে কাফের অলে মারের। হডে মারের দে ওবা? বেয়াগ্গুন হাইলে হাফ অইতে লাইগ্গন, ঘটনা কিচ্ছু ন বুঝি। ওয়াজ বন্ধ গরি দিম ওবা? ন হামাতে। বুঝিত আইল না? এক্কানা খিয়াল গরি শুনন, ইন মহব্বতর আলোচনা, ইনশাআল্লাহ হামত আইবো, মহব্বত বাড়িবো। আল্লাহর নবীর মহব্বত কি বাড়িবো। আবু বকর সিদ্দিক একদিন আল্লাহর নবীরে হারাম শরীফত ইসলামর প্রাথমিক যুগর মইধ্যে কাফের অলে মারের। হডে মারের দে? হারাম শরীফত। মারিয়েরে নিচে ফেলাই দিয়ে। মানুষ উগ্গা আইয়েরে হদ্দে, ও আবু বকর, তোঁয়ার বন্ধুরে মারি ফেলার কাফের অলে, তাড়াতাড়ি যঅ না। আবু বকর সিদ্দিক বিজলির মতো দৌড় দিয়ে দেহেদ্দে কাফের অলে আল্লাহর নবীরে মারিয়েরে লেড়াই ফেলাইয়ে। আল্লাহর নবীর, আবু বকর সিদ্দিক মানুষ অলরে ফাঁক গরিয়েরে ঢুক্কি, হদ্দে ওবা কাফের অল, أتقتلون رجلا أن يقول ربي الله. ও কাফের অল, তোরা এন উগ্গা মানুষরে মারর দে না, যে মানুষ হদ্দে আঁর রব অইলদে আল্লাহ, আঁর খোদা অইলদে আল্লাহ, আঁর রব অইলদে এক আল্লাহ, এক আল্লাহ হদ্দে, এন্ডিল্লা উগ্গা মানুষরে তোরা মারর দে না? এন যেত্তে হইয়্যে, আবু বকর সিদ্দিক আল্লাহর নবীরে বেড়াই দিতে বলে, ফরিয়েরে। এদ্দুর মধ্যে কাফের অলে আবু বকর সিদ্দিকরে মাইত্তে মাইত্তে একবারে লুলো বানাই ফেলাইয়্যে। আধা হারাইন্না বানাই ফেলাইয়্যে, বেহুঁশ অই গিয়ে। ফরি রইয়্যে, মাইর খাইয়্যে দে কিল্লা? আল্লাহর নবীর লাই, মাইর হাল্লা খাইয়্যে দে আল্লাহর নবীরে বাঁচাইবার লাই। ইবা হন্ডিল্লা আশেক চঅ। এহন বেহুঁশ অই ফরি রইয়্যে, আল্লাহর নবী বলে দারে আরকমত অইন্য অইন্য সাহাবী অলে নিয়ে গই। আবু বকর সিদ্দিক ফরি রইয়্যে মাইর খাইয়েরে। আবু বকর সিদ্দিকর কবিলার মানুষ অলে আবু বকর সিদ্দিকরে ঘরত নিয়েরে বিছানার মইধ্যে শুয়াই দিয়ে। শুয়াই দিয়নর বাদে হুঁশর মইধ্যে আইস্যে বউতক্ষণ ফরে, মায়ে বলে ফানি দের, মাথার মইধ্যে ফানি দের, মুখত ফানি দের। হুঁশত আইয়নর বাদে বইস্যে, বইয়েরে হদ্দে, আবু বকর সিদ্দিকর মায়ে হদ্দে, "অ ফুত, মুহাম্মদর লাই তুই যে ফিডা হালি।" আবু বকর সিদ্দিকরে হদ্দে, "অ ফুত, ধর হানা গিন হা, তোরে কাফের অলে বেশি মাইজ্জে, অ ফুত।" আবু বকর সিদ্দিকে হদ্দে, "আঁই এক লোকমা হানা গালত ন লইয়ুম, যতক্ষণ ফইয্যন্ত আঁর নবী হন্ডিল্লা আছে ইয়ান ন হইবে।" হদ্দে, "তোর নবী হডে আছে, হন অবস্থাত আছে, আঁই তে ন জানি।" হদ্দে, উম্মে জামিল নামক মহিলা, মুসলমান সাহাবিয়া মহিলা, ইবা আল্লাহর নবীর খবর জানিবো, ইবা আল্লাহর নবীর আতত কলমা ফরি মুসলমান অইয়্যে, এতে মুসলমান অলর সংখ্যা খুব হম আছিল। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর মা উম্মে জামিল নামক মহিলার দরবারত গেইয়্যে, যাইয়েরে ফুছার গরের, "ওয়া মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লাম হন্ডিল্লা আছে, এক্কানা হঅ না, সুস্থ আছে নি?" উম্মে জামিল নামক মহিলা হদ্দে, "মুহাম্মদ দারে আরকমর মইধ্যে সাহাবী অলরে লইয়েরে আছে, দারে আরকম এডে আছে।" আবু বকর সিদ্দিকর মা আবু বকর সিদ্দিকরে হদ্দে, "তোঁয়ার নবী দারে আরকমত আছে ওবা।" হযরত আবু বকর সিদ্দিক দুইজনর হাঁদরত আত দিয়েরে লেঙ্গাই লেঙ্গাইয়েরে হানা ফিনা ন হাই, আল্লাহর নবীর লাই লেঙ্গাই লেঙ্গাইয়েরে দারে আরকমত যাইয়েরে দেহেদ্দে আল্লাহর নবী জীবিত আছে। সাহাবী অলরে লইয়েরে আল্লাহর নবী বয়ান গরের, সাহাবী অলরে লইয়েরে মিটিং গরের। আল্লাহর নবী দেহেদ্দে বিশ্ব আশেক আবু বকর সিদ্দিক আইয়ের, লেঙ্গাই লেঙ্গাইয়েরে হাঁদরত বদ্দি বদ্দিয়েরে আইয়ের দুইজনর। আল্লাহর নবী থিয়াই গেইয়্যে, থিয়াই যঅনর বাদে আল্লাহর নবী আবু বকর সিদ্দিকরে বেড়াই ধরি কান্নাকাটি গরিল। আবু বকর সিদ্দিক বিশ্ব আশেকর হোয়ালর মইধ্যে উগ্গা চুমা দিয়ে, সুবহানাল্লাহ। আবু বকর সিদ্দিকর হোয়ালত যেত্তে চুমা দিয়ে আল্লাহর নবী, উপস্থিত সাহাবায়ে কেরাম অল বেগ্গুন আবু বকর সিদ্দিকর হোয়ালর মইধ্যে চুমা দিয়ে, সুবহানাল্লাহ। আল্লাহর নবী হাজারে আসওয়াদত চুমা দিয়ে দে, পৃথিবীর সমস্ত আশেক বেগ্গুন কাবা শরীফত যাইলে হাজারে আসওয়াদত চুমা দে না ন দে? কিয়া? নবীয়ে দিয়ে দে এতল্লাই, নবীয়ে দিয়ে দে এতল্লাই। ইয়ত আবু বকর সিদ্দিকর হোয়ালর মইধ্যে আল্লাহর নবী চুমা দিয়ে দে কিল্লে? আল্লাহর নবী চুমা দিয়ে তাল্লাই সমস্ত সাহাবী অল আল্লাহর নবী, আবু বকর সিদ্দিকর কপালর মইধ্যে চুমা দিয়ে। সুবহানাল্লাহ। ইয়ত মইধ্যে উগ্গা প্রশ্ন জাগে। হয়তো বা আল্লাহর নবী যে চুমা দিয়ে, উম্মতত্তে চুমা দঅন ফরে না? এন্ডিল্লা উগ্গা প্রশ্ন আছে না নাই? ইবা মেসাল দি বুঝিবেন, বেয়াদবি ন ধরিবেন। রাস্তা দিয়েরে উগ্গা মানুষ উগ্গা মহিলারে চুমা দিয়ে। পুলিশে ইতারে গ্রেফতার গইজ্জে, চুমকা দিলি। মহিলা ইবারে চুমকা দিলি। মানুষ ইবা জোয়াব দিয়ে দে পুলিশরে, ইবা অইলদে আঁর বউ, আঁরে তাল্লাই চুম দিয়ে দে। পুলিশে যদি উল্টো প্রশ্ন গরদ্দে অয়, বউ অইলে চুম দঅন ফরে না? এন হইলে, তই মানুষ ইবা জোয়াব দিবো, বউরে চুম দঅন ফরে না ন ফরে আগে বিয়া গরো, তই বুঝিবে। নবী যিয়ত চুম দিয়ে, ইয়ত উম্মতত্তে চুম দঅন ফরে না ন ফরে, আগে উম্মত বনো, তই বুঝিবে। সুবহানাল্লাহ। ইয়া বুঝিতে আইস্যে না? ইন অইলদে মহব্বতর আলোচনা। তবুকর যুদ্ধর লাই আল্লাহর নবী চাঁদা তোয়ার। হতবা যুদ্ধ গরিবার লাই যঅন ফরিবো। এডে মাহফিল অইলে, বিভিন্ন সংগঠনর মাহফিল অইলে চাঁদা তোয়ায় না ন তোয়ায়? এ চাঁদা ইবাত্তুন আইস্যে দে, চাঁদা দিয়ন্নান সুন্নত, লঅন্নানও সুন্নত। বুঝিতে আইস্যে না? আল্লাহর নবী তাবুকর যুদ্ধর লাই চাঁদা তোয়ার। ও আমার সাহাবায়ে কেরাম অল, যুদ্ধ গরন ফরিবো, বেগ্গুনে চাঁদা দঅ। হযরত উমর মনে মনে হদ্দে, ইবে দুই লম্বরর সাহাবী, এক লম্বর সাহাবী হন? আবু বকর সিদ্দিক। উমরে মনে মনে হদ্দে, আবু বকর সিদ্দিকরে আমল দিয়েরে, মহব্বত দিয়েরে হনো বার ফেল গরি ন ফারি। আজিয়ে চাঁদা দিয়ুম দে বেশ গরি আবু বকর সিদ্দিকর উদ্দি যাইয়ুম গই। হযরত উমর ঘরর মইধ্যে সামান যিন আছিল, অর্ধেক সামান ঘরত রাহি আইস্যি, আর অর্ধেক সামান লই আইস্যি। লই আইনর ফরে আল্লার নবী উমরত্তু ফুছার গরেদ্দে, "ও উমর, কি আইন্যস? ঘরর মইধ্যে কি রাই আইস্যস?" হদ্দে, অর্ধেক রাই আইস্যি সামান, আর অর্ধেক তবুকর যুদ্ধল্লাই লই আইস্যি অনর মহব্বতে। হতন বাদে বড় উগ্গা গাট্টি লইয়েরে এক লম্বর বিশ্ব আশেক আবু বকর সিদ্দিক আই গিয়ে। ও আবু বকর, ما أبقيت لأهلك يا أبا بكر؟ ও আবু বকর, ফরিবারল্লাই, ঘরল্লাই কি রাই আইস্যো ন হইবা না? আবু বকর সিদ্দিক জোয়াব দিয়ে, أبقيت لهم الله ورسوله. ওগো আল্লার নবী, ঘরর মইধ্যে হনো কিছু নাই ন অয়, আল্লাহ এবং আল্লার রসুলরে ঘরর মইধ্যে রাই আইস্যি। সুবহানাল্লাহ। হারে রাই আইস্যি দে? আল্লাহ এবং আল্লার রসুলর মহব্বত, আল্লাহ এবং আল্লার রসুলরে রাই আইস্যি, সামিস আছে দে ইনো লই আইস্যি তবুকর যুদ্ধল্লাই। সুবহানাল্লাহ। উমরে দেহিয়েরে অবাক, অবুক, আঁই তো অর্ধেক রাই আইস্যি, ইবে তে সামিস আছে দে ইনো লই আইস্যি বুলি হঅর। আবু বকর সিদ্দিকরে কি হয় হযরত উমরে? لا أسابقك إلى شيء أبدا. ও আবু বকর সিদ্দিক, তোঁয়ার লই আর হনোদিন আঁই প্রতিযোগিতা ন গইজ্জুম। তুঁই এক লম্বর আছিলা, এক লম্বর আছো, ভবিষ্যতে এক লম্বর থাকিবা। তোঁয়ার লই আর হনোদিন আঁই প্রতিযোগিতা ন গইজ্জুম। সুবহানাল্লাহ। এক লম্বরর আশেক অওয়া, ঘরর সামান বেগ্গিন আল্লার নবীল্লাই লই আইস্যি। আবু বকর সিদ্দিক প্রথমে প্রথমে ধনী আছিল অওয়া। আল্লার নবীর মহব্বতে দান গইত্তে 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 শেষ ফইয্যন্ত ছালা ফেডা, এক্কান ছালা ফেডা ঘর দিয়ে আবু বকর সিদ্দিকে। এই অবস্থার মইধ্যে বিশ্বনবীর মারফতে, জিব্রাইলর মারফতে আল্লায় বলে আবু বকর সিদ্দিকরে সালাম ফৌঁছাইয়ে। হদ্দে আবু বকর সিদ্দিক ধনী আছিল, আল্লার নবীর মহব্বতত ফরিয়েরে মাল সামান বেক্কিন আরাইয়েরে ছালা ফেডা ঘর দিয়ে। এহন আবু বকর সিদ্দিক আঁর উঅরে রাজি আছে নে ফুছার গরো। আরশওয়ালা খোদা আবু বকর সিদ্দিকল্লাই সালাম ফৌঁছাইয়ে জিব্রাইলর মারফতে। এত বড় আশেক আবু বকর সিদ্দিক। সর্বপ্রথম বেহেস্তর মইধ্যে নবী অলর ফরে ঢুকিবো দে অইলদে বিশ্ব আশেক আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু। আর এক্কান হতা হই, আবু বকর সিদ্দিক যেত্তে এন্তেকাল অর, এন্তেকালর আগে দিয়েরে এলাকার মানুষ অলরে হইয়ে, কি হয়? হয় দে ওয়া, আঁই এন্তেকাল অনর ফর দিয়েরে জানাজার নমাজ ফরনর বাদে আঁর হাইট্টা ইয়ান আল্লার নবীর রওজায়ে মুবারকর গেটর মইধ্যে নিবা, গেট ইয়ান তোঁয়ারা ন খুলিবা, গেট বন্ধ থাকিবো। আঁর লাশ আল্লার নবীর রওজায়ে মুবারকর সামনে নিয়েরে রাইবা। হদে অটোমেটিক যদি আল্লার নবীর রওজা মুবারকর গেট যদি খুলি যাদ্দোয়, তইলে আঁরে আল্লার নবীর ফাশ দিয়েরে হবর দিবা। যদি অটোমেটিক গেট ন খুলেদ্দোয়, তইলে আঁর লাশ মদিনার কবরস্থানর মইধ্যে জান্নাতুল বকির মইধ্যে দাফন গরিবা। সুবহানাল্লাহ। মারা যনর বাদে জানাজা ফরিয়েরে হাইট্টা ইয়ান বলে বিশ্বনবীর রওজায়ে মুবারকর গেটর সামনে এনগরি রাইক্কে। রাহনর বাদে দিয়েরে বলে অটোমেটিক গেট ইয়ান খুলি গিয়ে। সুবহানাল্লাহ। গেট ইয়ান খুলি যনর বাদে গায়েবি উগ্গা আওয়াজ আইয়ের, কিতাবত লেহেদ্দে, أدخلوا الحبيب إلى الحبيب فإن الحبيب مشتاق، أدخلوا الحبيب إلى الحبيب فإن الحبيب مشتاق. গায়েবি আওয়াজ আইয়েরে কি হয়? হয় দে ওয়া, বন্ধু বন্ধুর লয় সাক্ষাৎ গরিবাল্লাই ফঅল অই গিয়ে। আবু বকর সিদ্দিক এবং বিশ্বনবী একে অফরর বন্ধু, ক্লোজ বন্ধু, একে অফরর লয় সাক্ষাৎ গরিবাল্লাই ফাগল অই গিয়ে। তাড়াতাড়ি বিশ্বনবীর ডাক দিয়েরে আবু বকর সিদ্দিকরে দাফন গরি দঅ। সুবহানাল্লাহ। معشوقہ کیا مزہ ہے عاشقوں سے پوچھیو، شاہ باغ میں کیا مزہ ہے بلبلوں سے پوچھیو، شاہ باغ میں کیا مزہ ہے بلبلوں سے پوچھیو۔ সুবহানাল্লাহ। হযরত উসমান, ইবাও আল্লার নবীর আশেক। আল্লার নবীরে একদিন ঘরর মইধ্যে দাওয়াত দিয়ে, গলস হই। আল্লার নবীরে দাওয়াত দিয়ে, হযরত উসমান ধনী আছিল দে ন আরবর, শত শত উট দি ফেলাইতো যুদ্ধল্লাই হযরত উসমান। সব সময়, সব সময় দান গইত্তো দে উসমানে। উসমানে বলে আল্লার নবীরে দাওয়াত দিয়ে, আল্লার নবীর উয়ারে মেহমান আইদ্দে আবু বকর সিদ্দিক এবং উমর দুনোজন। আঁডি আঁডি আইয়ে, আল্লার নবী ঘরত্তুন বাইর অইয়ে, উসমানে বারাই আইনতো গিয়ে। হযরত উসমানে কি বারাই আইনতো গিয়ে। আল্লার নবীর ঘরত গিয়ে গই। আল্লার নবী হযরত আবু বকর এবং উমররে লইয়েরে বাইর অইয়ে, উসমানর ঘরত দাওয়াত হাইবো। আইবার সমত হযরত উসমান বলে ইক্কে ইক্কে ন চার। শুধু আল্লার নবীর ফা মুবারকর মিক্কে চাই রইয়ে দে, যতক্ষণ আইট্টে এতক্ষণ উসমানর ঘর ফইয্যন্ত। এর ফরে দিয়ে হযরত আবু বকর সিদ্দিক এবং উমর রাদিয়াল্লাহু তাআলা আল্লার নবীরে হদ্দে, হুজুর, হযরত উসমান অনরে বারাই আনিবাল্লাই আইস্যে, যতক্ষণ রাস্তা দিয়েরে আইট্টে এতক্ষণ অনর কদম মুবারকর মিক্কে চাই রইয়ে দে, হারন ফুছর গরর। তো আল্লার নবী হদ্দে, অয় না? হদ্দে অয়। হদ্দে হুজুর, আঁই নিয়ত গইজ্জি দে অনে দুনো জাহানর বাদশা। অনে আঁর ঘরর মইধ্যে মেহমান আইবেন। হদ্দে আঁই নিয়ত গরি ফেলাই, অনে যত কদম মারিয়েরে আঁর ঘরত আইবেন, এদুয়া গোলাম আঁই আজাদ গইজ্জুম। সুবহানাল্লাহ। এদুয়া গোলাম আজাদ গরিবাল্লাই নিয়ত গরি ফেলাই। আঁই অনর কদম গইন্নি দে এতক্ষণ হ কদম মারিয়েরে আঁর ঘরত অনে ফুইজ্জুন। সুবহানাল্লাহ। جان سے اور مال سے امداد کیا جو، وہ عثمان ذی النورین لقب شان صحابہ، وہ عثمان ذی النورین لقب شان صحابہ۔ হযরত উমর হন্ডিল্লা আশেক আছিল চঅন। উমর বলে একদিন ঘরর বাঁদ্দি বই রইয়ে। আল্লার নবী এক্কান বিচার গইজ্জে, এক ইহুদি এবং মুসলমান মুনাফেক। মুসলমান ঠিক আছে, কিন্তু মুনাফেক আছিল ইতে। দুনোজনর বিচার গরি দিয়ে ইহুদির ফক্কে রায় দিয়ে আল্লার নবী। এক্কান জমিনর বেফারে, জমিন ইয়ান হাগজ হলমে ইহুদির, এতল্লাই আল্লার নবী রায় ইক্কে দিয়ে। মুসলমান ইতে মানি ন লয়, ইতে মুনাফেক আছিল। ইতে হদ্দে রসুলর বিচার ইয়ান আঁই ন মানি। যে ব্যক্তি রসুলর বিচার ন মানে, কুরআনর আয়াত, "ومن لم يحكم بما أنزل الله فأولئك هم الكافرون"। যে ব্যক্তি রসুলর বিচার ন মানে, কুরআনর বিচার ন মানে, ইতে কাফের, ইতে মুনাফেক। এর ফরে দিয়েরে মুনাফেক ইতে ইহুদিরে বাইল দিয়েরে উমরর দরবারত লই গিয়ে। উমর তো বউত গরম, উমরর তলোয়ার আছিল দে বলে বোতা, কিন্তু শক্তি বেশ আছিল দে, এতল্লা মারন মতন দুই হদ্দা অই যাইতো। বুঝিত ফাইজ্জো নে? মুনাফেক ইতে ইহুদিরে হদ্দে, রসুলে বিচার গইজ্জে দে আঁত্তে ভালা ন লাই, চল উমরত্তুন বিচার লই আই গই। মুনাফেক ইতে মনে মনে হদ্দে, ইহুদি অলরে তে হযরত উমরে দেইন ন ফারে। মনে অয় উমরে আঁর ফক্কে ফায়সালা দিবো। এন মনে গরি গেইয়ে বেরি। হযরত উমর বাঁদ্দি বই রইয়ে। হযরত উমরর হাছে হবর ফুঁইজ্জে, আল্লার নবী বিচার ইয়ান একবার গইজ্জে। যাইয়েরে হদ্দে, ও আঁরার জমিন লইয়েরে হইজ্জা অইয়ে, বিচারগান অনে গরি দঅন, উমররে হদ্দে মুনাফেক ইতে। হদ্দে আইচ্ছা তুই এক্কানা ঘরত্তুন আই। হযরত উমর ঘরত যাইয়েরে তলোয়ার আনি, বিসমিল্লাহ আল্লাহু আকবার হই মাইজ্জে দে, মুনাফেক ইতারে দুইয়ান গরি ফেলি, গরদান উড়াই দি। হযরত উমর হদ্দে, যে ব্যক্তি আঁর হাবিব বিশ্ব নবীর বিচার ন মানিবো, ইতার বিচার অইলদে ইয়ান, তলোয়ার দিয়েরে দুই হদ্দা গরি ফেলন। মুনাফেকর গরদানর মইধ্যে খুব মারিয়েরে মুনাফেকরে দুইয়ান গরি দিয়ে। কিতাবত লেহেদ্দে, ইয়ান বিশ্ব নবীর মহব্বতর হারনে হযরত উমরে হাম ইয়ান গইজ্জে। বিচার ন মানিলে আল্লার নবীর ইতে কি? কাফের, ইতে মুনাফেক। ইতে দুনিয়াত থাহনর হনো অধিকার ন রাখে। উহুদর যুদ্ধ চলের। উগ্গা মহিলা সাহাবী, আল্লার নবীর এশক বেশি আছিল, মহব্বত বেশি আছিল। উহুদর যুদ্ধর মইধ্যে মুনাফেক অলে হবর ছড়াই দিয়ে দে, আল্লার নবী শহীদ অইয়ে। দ্বিতীয় যুদ্ধ, ইসলামর দ্বিতীয় যুদ্ধ, উহুদর যুদ্ধ। তো মহিলা ইবা আল্লার নবীর আশেক, ইবা বলে ঘরত্তুন বাইর অইয়েরে দুঁরে উহুদর জমিনর মিক্কে যারগই। যাতে যাতে হদ্দুর যঅনর বাদে উগ্গা সাহাবীর লয় দেহা। হয় দে ওয়া, আঁই শুইন্নি দে, আঁর মাহবুব বিশ্বনবী উহুদর জমিনর মইধ্যে শহীদ অই গিয়ে। আল্লার নবীর খবর আছে না, তুঁই তো ওহুদর জবিনত্তুন আইস্তা লাইগ্গো। সাহাবি ইবা জোয়াব দিয়ে, আল্লার নবীর খবর আঁই ন জানি। ওহুদর জবিনর অবস্থা বেশি হারাফ। তবে তোঁয়ার বাফরে আঁই ওহুদর জবিনর মইধ্যে শহীদ অবস্থাত দেই আইলাম। তোঁয়ার বাফ ওহুদর জবিনত শহীদ অই গিয়ে। মহিলা ইবা ফেরেশান ন অই, সাম্মর মিক্কে আল্লার নবীর মহব্বত লইয়েরে অগ্রসর। হদ্দুর যঅনর বাদে আর উগ্গা সাহাবীর লই দেহা। মহিলা ইবা ফুছার গরের, ما بال محمد صلى الله عليه وسلم؟ ওগো আল্লার নবীর সাহাবী, মহানবীর খবর আছে না? আঁই শুইন্নি দে মহানবী ওহুদর জবিনর মইধ্যে শহীদ অই গিয়ে। সাহাবী ইবা জোয়াব দিয়ে, 2 লম্বর সাহাবী। হদ্দে আঁই ন জানি আল্লার নবী কেন আছে, তবে অনর ফোয়ারে ওহুদর জবিনত আঁই শহীদ অবস্থাত দেই আইলাম। মেইফোয়া ইবা ফেরেশান ন অই, আর হদ্দুর যঅনর বাদে আরেক সাহাবীত্তে ফুছার গরিল, ما بال محمد صلى الله عليه وسلم؟ ওগো আল্লার নবীর সাহাবী, বিশ্ব নবীর খবর আছে না? আঁই শুইন্নি দে বিশ্ব নবী ওহুদর জবিনত শহীদ অই গিয়ে। সাহাবী ইবা জোয়াব দিয়ে, হদ্দে আঁই আল্লার নবীর খবর ন জানি, তবে তোঁয়ার স্বামীরে ওহুদর জবিনত আঁই শহীদ অবস্থাত দেই আইলাম। আর উগ্গা হদ্দে, তোঁয়ার ভাইয়ুরে ওহুদর জবিনত শহীদ অবস্থাত দেই আইলাম। মহিলা ইবার স্বামী গেইয়ে গই, বাফ গেইয়ে গই, ফোয়া গেইয়ে গই, কি নাম হয় দে, ভাই গেইয়ে গই, একই ঘরত্তুন চাইরজন শহীদ অইয়ে। মহিলা ইবা আট ফিল গরন আছিল ন গরে। হদ্দে আল্লার নবী কেন আছে আঁত্তে জানন ফরিবো। আল্লার নবী জীবিত আছে না শহীদ অই গিয়ে আঁত্তে জানন ফরিবো। আল্লার নবীর মহব্বত লইয়েরে ওহুদর জবিনত ফুঁইচ্চে। দেহেদ্দে আল্লার নবী জীবিত আছে, ডন দান মুবারক শহীদ অইয়ে, চারগো দাঁত ভাঁই গিয়ে, উতবা ইবনে আবি ওয়াক্কাসে ফাতর মেলা দিল দে এতাল্লাই। আল্লার নবী জীবিত আছে। এর ফরদিয়েরে মহিলা ইবা মুখ দিয়েরে ফরে, كل مصيبة بعد محمد صلى الله عليه وسلم سهل। হদ্দে বাফ মরনর মুসিবত, ভাই মরনর মুসিবত, ফোয়া মরনর মুসিবত, ছেলে মরনর মুসিবত, বিয়াগ্গিন দূর অই গিয়ে, হালকা অই গিয়ে, আল্লার নবীরে দেহনর বাদে। সুবহানাল্লাহ। معشوق کا کیا مزہ ہے عاشقوں سے پوچھیو، شاہ باغ میں کیا مزہ ہے بلبلوں سے پوچھیو۔ এর ফরদিয়েরে আব্দুল্লাহ বিন উমর, আল্লার নবীর উগ্গা সাহাবী। ইবার ঠেং এক্কান বলে অবশ অই গিয়ে, অবশ, কিতাবত লেহেদ্দে। এশকর বয়ান। অবশ অই যঅনর বাদে আর উগ্গা সাহাবী ইবনে উমর আব্দুল্লাহ বিন উমররে হদ্দে, তোঁয়ার প্রিয়জন যিবা আছে ইবার নাম ধরি ডাক দঅ। মহব্বত লইয়েরে ডাক দঅ। হদ্দে আঁর প্রিয়জন আছে দে দুনিয়ার মইধ্যে আল্লার নবী এনে। আব্দুল্লাহ বিন উমর হদ্দে। আব্দুল্লাহ বিন উমরে ডাক দিয়ে, يا محمد صلى الله عليه وسلم। আল্লার নবীর নাম ইয়ান মহব্বত লইয়েরে, এশক লইয়েরে ডাক দিয়নর সাথে সাথে আব্দুল্লাহ বিন উমরর অবশ অইয়ে দে ফা ইয়ান বলে সুস্থ অই গিয়ে। সুবহানাল্লাহ। اس نام کی لذت دل عشاق سے پوچھو، جا آ گیا تن میں جلیا نام محمد، جا آ گیا تن میں جلیا نام محمد صلى الله عليه وسلم। ওহুদর যুদ্ধর মইধ্যে উগ্গা সাহাবী গুরুতর আহত, মানে এহন 2-1 মিনিট ফরে জান যাইবো গই, শহীদ। তলোয়ারর কোবে রেজা রেজা অই গিয়ে। আর উগ্গা সাহাবী আইয়েরে হদ্দে, ও ভাই, অনত্তে 1 মিনিট ফরে এন্তেকাল অইবো, তোঁয়ার শেষ আশাগান কি এক্কানা হঅ না। আহত সাহাবী, 2-1 মিনিট ফরে এন্তেকাল অইবো, শহীদ অইবো, ইবা হদ্দে, আঁর শেষ আশা অইলদে আল্লার নবীর চেহারাগান এক্কানা চঅন। আল্লাহু আকবার, মরি যার গই বা, 1 মিনিট আছে দে, ইবা হদ্দে আঁর শেষ আশা অইলদে আল্লার নবীর চেহারা চঅন। সাহাবী দুইজনে ইবারে ধরাধরি গরি আল্লার নবীর সামনে নিয়েরে শোয়াই দিয়ে। আল্লার নবীর কদম মুবারকর সামনে নিয়েরে শোয়াই দিয়ে। শোয়াই দিয়েরে আল্লার নবীর চেহারা চাই চাই ইবা দুনিয়াত্তুন গিয়ে গই কলমা ফরি ফরি। সুবহানাল্লাহ। ইন কিতাবত লেহেদ্দে শায়েরে কবিয়ে, نکل جائے دم تیرے قدموں کے نیچے، یہی دل کی حسرت، یہی آرزو ہے۔ تیری معراج کے تو لوح قلم تک پہنچا، میری معراج کے میں تیرے قدم تک پہنچا۔ শায়েরে হঅদ্দে, সাহাবি ইবার মিক্কা লক্ষ্য গরিয়েরে হঅদ্দে, হঅদ্দে আঁর জানান অনর ফা মুবারকর সামনে বাইর অই যন, ইয়ান অইলদে আঁর শেষ আশা। نکل جائے دم تیرے قدموں کے نیچے، یہی دل کی حسرت، یہی آرزو ہے، تیری معراج کے تو لوح قلم تک پہنچا۔ ওগো আল্লাহর নবী, অনর মেরাজ অইয়্যে দে আরশে মুআল্লা লওহে কলম ফইজ্জন্ত। আঁই সাহাবীর মেরাজ অনর কদম ফইজ্জন্ত। সুবহানাল্লাহ। ইন অইলদে কিয়র আলোচনা? এশকে নবীর আলোচনা, বিশ্ব নবীর মহব্বতর আলোচনা। হযরতে আব্দুল কাদের জিলানী রহিমাহুল্লাহ, নাম হুইন্নন ন? বড় পীর সাব হুজুর। ইবাত্তে নবী প্রেম হন্ডিল্লা আছিল, নবীর মহব্বত হন্ডিল্লা আছিল। ইবা বলে একদিন ফাগড়ি বাঁধিয়েরে, খাদেম লইয়েরে বাজারত গিয়ে আব্দুল কাদের জিলানী রহিমাহুল্লাহ। বাজারত্তুন তাড়াতাড়িয়েরে হনো বাজার সাজার ন গরি আবার ঘরত চলি আইস্যে। খাদেম অলে ফুসার গরের, হুজুর জরুরতে বাজারত গেলে বাজার ন গরি চলি আইস্যন, হারন কি? হঅদ্দে ওয়া আঁর ফাগড়ির ভিতরে উগ্গো ফোকা, আঁরে কামড় দের বেশি বেশি। হঅদ্দে হুজুর, বাজারর মইধ্যে ফাগড়ি ইবা খুলিয়েরে ঝারি ফেলাইলে অইতো, ন ঝারন কা? হঅদ্দে ও আঁর খাদেম, আল্লাহর নবী ফাগড়ি বাঁধিয়েরে বাজারত গেইয়্যিল, তবে ফাগড়ি বাজারর মইধ্যে খুইল্যে দে হাদিসত লেহা নাই। এ হতাল্লাই আল্লাহর নবীর লই মিলিবাল্লাই আঁই ফোকা মাকড়র, কি নাম হয় দে, ফোকার কামড় সইজ্য গইজ্জি, বাড়িত আইয়েরে ফাগড়ি খুইল্যি। সুবহানাল্লাহ। আল্লাহর নবীর মহব্বতে ফাগড়ি ন খুলে দে, অথচ হঁরার ইবারে ফোকায়। মাথা বারা বারা দংশন গরের। হঁরার নে ন হঁরার? হঁরার। আল্লাহু আকবার। এগুন অইলদে নবীর আশেক। কাসেম নানুতবী রহিমাহুল্লাহ, দেওবন্দ মাদ্রাসার প্রতিষ্ঠাতা পরিচালক। ইবা হন্ডিল্লা আশেক আছিল আল্লাহর নবীর। আল্লাহর নবী হাদিস শরীফত হইয়্যে দে, তোঁয়ারার বিধবা নারী অলর বিয়ার ব্যবস্থা গরো, যারার জামাই মরি গিয়ে অবা, ইতারা বিধবা ন না, ইতারার বিয়ার ব্যবস্থা গরো, যদি বিয়ার জরুরত অয় ইতারাত্তে। কাসেম নানুতবীর বইন উগ্গো আছিল দে বলে, জামাই মারা গেইয়্যে, বয়স অইয়্যে দে 90 বছর। এ হাদিস ইবার আমল গরিবাল্লাই, আচ্ছা, 90 বছর মেইফোয়া উগ্গোর বয়স অইলে ইবাত্তে জামাইর দরহার আছে না অবা? অনরা হন না, আছে না? ইবার 2 দিন ফরে এন্তেকাল অইবো, 1 মাস ফরে এন্তেকাল অইবো, 1 বছর ফরে এন্তেকাল অইবো, জামাই কিন্তু। কিন্তু কাসেম নানুতবী বইন ইবার দরবারত গিয়ে, হঅদ্দে ও আঁর বইন, তোঁয়াত্তে জামাইর দরহার নাই দে আঁই জানি। তবে আল্লাহর নবীর উগ্গো হাদিসত আল্লাহর নবী হইয়্যে দে, বিধবা নারী অলর ব্যবস্থা গরো। হঅদ্দে হাদিস ইবার আমল গইত্তাম চাইদ্দে, তুঁই এক্কানা আঁরে বিয়ার ব্যবস্থা গরিবাল্লাই অনুমতি দিলে, তুঁইও আমল গরিত ফারিবা হাদিস ইবার, আঁইও আমল গরিত ফারির, আল্লাহর নবীর মহব্বত আঁরার অন্তরত বাড়িবো। সুবহানাল্লাহ। বইনে বলে হাঁদের। হাঁদি হাঁদি হঅদ্দে, আচ্ছা ঠিক আছে, আঁই অনুমতি দিলাম। সুবহানাল্লাহ। এই 90 বছর বয়স অইয়্যে দে বইন ইবার বিয়া, কাসেম নানুতবী উগ্গো হাদিসর আমল গরিবাল্লাই বিয়া দি ফেলি। সুবহানাল্লাহ। ইতারাত্তে কেন মহব্বত আছিল, ইতারারে আঁরা গাইল দি। কাসেম নানুতবী কাফের, কুত্তো, বিলাই, জাহান্নামী, হন না ন হন? ইন ন হইয়ো ন বা। ইন ইসলামত নাই, গালাগালি, দলাদলি, মারামারি, হাডাহাডি, দুশমনি, ফাডাফাডি, ইন ইসলামত নাই। ইন গইল্লে ওবা আল্লাহর নবী উম্মতর লিস্টিত্তুন নাম হাডি দিবো, ইন ন গরিবেন। ফাডাফাডি ইসলামত, মিলি তাইবেন, মিলি তাহন্নান এবাদত। মহব্বত গরিবেন একে অফররে এবাদত। মিলি তাহন্নান এবাদত। ফাডাফাডি গইল্লে আল্লাহর নবী উম্মতর লিস্টিত্তুন নাম ক্যান্সেল গরি দিবো। ইন ন গরিবেন, হনিকে আল্লাহ হনিকে। বুঝো দে ইন? কাসেম নানুতবী বলে অজর যার। আল্লাহর নবীর রওজা মুবারক জিয়ারত গরিবো, উগ্গো কবিতা বানাইয়্যে। গাড়িত বই বই, ঘোড়ার গাড়ি, রেলত গরি যাইতো দে এত্তে অজর। কিতাবত লেহেদ্দে, আল্লাহর নবীর এশক দিয়েরে উগ্গো কবিতা বানাইয়্যে। امید لاکھوں ہے، لیکن بڑی امید یہ کہ ہو سگانِ مدینہ میں میرا شمار۔ جیوں تو ساتھ سگانِ حرم کے تیرے پیروں، مروں تو کھائیں مجھ کو مدینہ کے مور و مار۔ কাসেম নানতবি আল্লার নবীরে লক্ষ্য গরি হদ্দে, "امید لاکھوں ہے", ওগো আল্লার নবী, আঁর দিলর মইধ্যে লাখ লাখ আশা, "لیکن بڑی امید یہ", কিন্তু বড় আশা অইলদে ইয়েন, "کہ ہو سگانِ مدینہ میں میرا شمار"। আঁই কাসেম নানতবি মদিনার কুকুর অলে অলিয়ে গলিয়ে হদুগ্গো কুত্তো থাহে, কুকুর অলর অন্তর্ভুক্ত অন, ইয়েন অইলদে আঁই কাসেম নানতবির আশা। সুবহানাল্লাহ। "جیوں تو ساتھ سگانِ حرم کے تیرے پیرو"। হদে আঁই মদিনার কুকুর অল, ইতারার ওয়ারে থাকি বাঁচি থাইলে মদিনার অলিয়ে গলিয়ে ঘুরাফিরা গইজ্জুম। যদি মরি যাদ্দে অয়, "مروں تو کھائیں مجھ کو"। যদি মদিনার মইধ্যে মারা যাদ্দে অয়, মদিনার জমিনর পোকামাকড়ে আঁর শরীল্লান হরাই হরাই হাইবো। ইয়েন অইলদে আঁই কাসেম নানতবির আশা। সুবহানাল্লাহ। "امید لاکھوں ہے، لیکن بڑی امید یہ، کہ ہو سگانِ مدینہ میں میرا شمار۔ جیوں تو ساتھ سگانِ حرم کے تیرے پیرو، مروں تو کھائیں مجھ کو مدینہ کے مور و مار۔" সুবহানাল্লাহ। ইন অইলদে নবীর বাস্তব আশেক, ইন অইলদে নবীর কি রে বা? আশেক। হাসান ইবনে সাবিত আল্লার নবীর উগ্গো সাহাবী। ইবা আল্লার নবীর শানত উগ্গো কবিতা লেইক্কে, বউত সুন্দর। একবারে এন প্রশংসা গইজ্জে আল্লার নবীর। আঁত্তু লাদ্দে পৃথিবীত এন্ডিল্লা প্রশংসা হনিকিয়ে গরিত ফাইত্তো ন। বন্দা অলর মইধ্যে। কি হয়? "وأحسن منك لم تر قط عيني، وأجمل منك لم تلد النساء، خلقت مبرأ من كل عيب، كأنك قد خلقت كما تشاء." হাসান ইবনে সাবিত রাদিয়াল্লাহু তাআলা আনহু আল্লার নবীরে হদ্দে, "وأحسن منك لم تر قط عيني." ওগো আল্লার নবী, অনর মতো সুন্দর আঁর চোগে আর হনোদিন ন দেখে। "وأجمل منك لم تلد النساء." হদে পৃথিবীর হনো মহিলায় অনর মতো সুন্দর ফোয়া জন্ম ন দে। সুবহানাল্লাহ। একমাত্র মা আমেনায় অনরে জন্ম দিয়ে, পৃথিবীর আর হনো মহিলা অনর মতো সুন্দর ফোয়া জন্ম ন দে। "خلقت مبرأ من كل عيب." ওগো আল্লার নবী, অনরে আল্লায় সমস্ত দোষ ত্রুটিত্তুন মুক্তি রাহিয়েরে অনরে সৃষ্টি গইজ্জে। "كأنك قد خلقت كما تشاء." হদে আল্লায় যেন্ডিল্লা চায়, আল্লার মন মোতাবেক অনরে আল্লায় সৃষ্টি গইজ্জে। সুবহানাল্লাহ। ইন অইলদে নবীর এশকের আলোচনা। ইমামে মালেক, চাইর মুজাহাব, এক মুজাহাবর ইমাম, ইমামে মালেক রহিমাহুল্লাহ। ইবাত্তে নবীর মহব্বত কেন আছিল? ইবা মদিনাত থাইক্তো দে বলে, হড়ে থাইক্তো দে? মদিনাত। ইবা ফরমাদ্দে কিতাবত, "أنا أستحيي أطأ تربة فيما قبر رسول الله صلى الله عليه وسلم بحافر دابة." ইমাম মালেকে ফরমাদ্দে, হয়দে আঁত্তে শরম লাগের, আল্লার নবী মদিনার জমিনর মইধ্যে সশরীরে জীবিত। হন্ডিল্লা, আল্লার নবী মরা না ওয়া? ন হামাতে, জোরে হন তো চাই, আল্লার নবী মরা না জীবিত? আল্লার নবী সশরীরে রওজা শরীফত জীবিত হন। আল্লার নবী সশরীরে রওজা শরীফর মইধ্যে জীবিত। আকিদা ইয়ান ঠিক গরিবেন। সমস্ত নবী অল এন্তেকালর ফরে দাফন গরনর সাথে সাথে জীবিত অই যায়গই। হন? সমস্ত নবী অল এন্তেকালর ফরে দাফন গরনর সাথে সাথে জীবিত অই যায়গই। সমস্ত নবী অল এন্তেকালর ফরে মরনর, কি নাম হয় দে, দাফন গরনর সাথে সাথে কি কবরর মইধ্যে জীবিত। আঁরার নবী সশরীরে জীবিত। পৃথিবীর হনো বন্দা আল্লার নবীর রওজায়ে মুবারকর সামনে যাইয়েরে সালাম দিলে, আল্লার নবী ফরমাদ্দে, "فسمعته", আঁই সালামর জোয়াব ইয়ান, সালাম ইয়ান নিজর হানে শুনি, শুনিয়েরে জোয়াব দি। পৃথিবীর হনো আনাচে কানাচে আঁর নবীর হনিক্যা দরুদ শরীফ ফইল্লে, ফেরেশতা অলে আল্লার নবীর রওজায়ে মুবারকর মইধ্যে ফোঁছাই দে। হাদিস শরীফত আছে। ইমাম মালেকে ফরমাদ্দে, আল্লার নবী সশরীরে জীবিত শুরু অইয়ে, হদে আঁই মদিনার জমিনর মইধ্যে হনো সময় সাওয়ারির মইধ্যে আঁই সাওয়ার ন অইতাম, শরম লাইগ্যো। সাওয়ারির কি নাম হয় দে, সাওয়ারির ঠেঙর খুর দিয়েরে মদিনার জমিনর পদদলিত গইত্তে আঁত্তে শরম লাগে। এ হতাল্লাই আঁই ইমাম মালেক মদিনার জমিনর মইধ্যে সাওয়ারির উট হনদিন সাওয়ার ন অয়। সুবহানাল্লাহ, নবীর মহব্বতে। এরফরে ইমাম মালেকে ফরমাদ্দে, মদিনার আওতার মইধ্যে আঁই হনদিন পেশাব ফায়খানা ন গরি। আল্লার নবী শুই রইয়ে, আঁই ইমাম মালেক পেশাব ফায়খানা কেনে গইজ্জুম? মদিনার সীমানার বারে যাইয়েরে 3 দিন ফর ফর আঁই পেশাব ফায়খানা গইত্তাম। সুবহানাল্লাহ। ইমাম মালেকে ফরমাদ্দে, ما بت ليلة إلا رأيت فيها رسول الله صلى الله عليه وسلم. হদে আঁই ইমাম মালেক ফত্যেক দিন রাতিয়ে আল্লার নবীরে স্বপ্নত দেইখতাম। সুবহানাল্লাহ। ইন অইলদে মহব্বতর আলোচনা। এদ্দুরর মইধ্যে শেষ গরি, আঁরা দরুদ শরীফ ফরি। اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. সভাপতি সাব অনরার এলাকার ইন মইধ্যে আছে। হায়াত দারাজির লাই, সুস্থতার লাই দোয়া গরিবেন। এই মাদ্রাসা যারা দিয়িল, আয়েশা আমির, এন্তেকাল অইয়ে, কবরর বাসিন্দা অইয়ে। ইনশাআল্লাহ, ইয়ানর উসিলায় তারার কবর আজাব আল্লায় অবশ্যই মাফ গরি দিয়ে। একিন রাখিবেন, মাফ গরি দিয়ে। এবং আল্লায় তারার কবরর মইধ্যে দরজাত বুলন্দ গরি দেউক। আমিন। এই মাদ্রাসার লাই যারা সদ্ব্যবহার গরে, মাদ্রাসার ফক্ষে হতা হয়, মাদ্রাসার লই সহযোগিতা গরে, ইন ফত্যেক জিনিস কিয়ামতর মাঠত হামত আইবো। আঁই হতিক্কিন হতা হইবার খিয়াল আছিল, অনরা যদি ধৈর্য ধরন হইত ফাইজ্জুম। আর যদি হন শেষ গরি দন, তইলে শেষ গরিত ফারি। দ্বীনি শিক্ষার লই সম্পর্ক রাইলে মাদ্রাসার লই, মাদ্রাসার আলেম অল, উস্তাজ অলর লই, মাদ্রাসাত ফরদে ইতারার লই মহব্বত রাইলে কি ফায়দা? কিতাবত লেহেদ্দে মরিবার সমত ইমান নসিব অইবো। কি অইবো দে? তফসিরর কিতাবর মইধ্যে লেহেদ্দে, ফেরাউনর স্ত্রী আছিল দে হযরত আসিয়া, ইমানদার নে বেইমান? ইমানদার। কিতাবত লেহেদ্দে, হযরত মুসা আলাইহিস সালামরে যেত্তে মায় বাক্স উগ্গা বানাইয়েরে দুধুর হোয়াইবেরে সাগরর মইধ্যে ছাড়ি দিয়ে। ইবে বাইতে বাইতে ফেরাউনর বালাহানার লই আইয়েরে বাইজ্জে বাক্স ইবে। ইয়ার ফর দিয়েরে মানুষ দিয়েরে ফেরাউনে তুলাইয়ে, রাজদরবারত লই গিয়ে। মুসা নবী এত্তে দুধ হাদ্দে এডা ফোয়া। ইতে ডরে মায় ছাড়ি দিয়ে দে আল্লার হুকুমে। আল্লায় হইয়ে দে মুসা নবীর মারে, তোঁয়ার ফোয়ারে মারি ফেলাইবো, উগ্গা বাক্স বানাইয়েরে নদীত ছাড়ি দও। ছাড়ানোর মালিক তুই, ইবারে বাঁচানোর মালিক আঁই। দুশমন দিয়েরে ফাইল্লুম না ইবারে। কি দিয়েরে ফালিবো দে? দুশমন দি। ফেরাউন অইলদে মুসা নবীর দুশমন। ফেরাউনর ঘরর মইধ্যে মুসা নবী লালিত ফালিত অইয়ে। রাজদরবারত লই গিয়ে। ফেরাউনে হদ্দে ফোয়া ইবে আঁত্তে মহব্বত ন লার ফোয়া ইবারে। ফেরাউনর স্ত্রী হদ্দে আঁরাত্তে তো ফোয়াছা নাই, অইবারও সম্ভাবনা হম, ফোয়া ইবারে আঁরা ফোয়া বানাই লই। সুযোগ আছে দে না? তো আসিয়ায় হইয়ে দে ফোয়া ইবারে আঁত্তে বেশি আদর লার, বেশি মহব্বত লার। এই হতা ইয়ানরে কিতাবত লেহেদ্দে, তফসিরর কিতাবত, হদ্দে হযরত আসিয়া মুসা নবীর লই মহব্বত রাহনর হারনে ইমানর সহিত মৃত্যুবরণ গইজ্জে আঁসি আঁসি। আর ফেরাউনে দুশমনি রাহনর হারনে বেইমান অইয়েরে মইজ্জে। ইয়ত্তুন হতা টানি ল। হদ্দে আলেম উলামা অল অইলদে নবী অলর উত্তরসূরি। তালেব এলম অল নবী অলর উত্তরসূরি। যারা আলেম উলামার লই সম্পর্ক রাহে, ইতারাও মরিবার সমত ইমান নসিব অইবো। সুবহানাল্লাহ। তইলে মরিবার সমত ইমান নসিব অইবো, দ্বীনি শিক্ষার লই সম্পর্ক রাইলে, উস্তাজ অলর লই সম্পর্ক রাইলে, মহব্বত দেহাই দে। 2 নম্বর খবরর মইধ্যে কি লাভ? তফসিরে কবির আল্লামা ফখরুদ্দিন রাজি রহিমাহুল্লাহ লেখেদ্দে এক্কান ঘটনা, হযরত মুসা আলাইহিস সালাম রাস্তা দিয়েরে কবরর ফাশ দিয়েরে যার। দেহেদ্দে কবরস্থানর মইধ্যে কি নাম হয় দে, মুর্দা উগ্গর কবরর মইধ্যে আগুন জ্বলের, আজাব চলের। ইয়ে মুসা নবীর মুজেজা আল্লায় দেহাই দিয়ে দে। যাইবার সমত আজাব চলের, আইবার সমত দেহেদ্দে কবরর মইধ্যে শান্তির ফায়সালা, ইবা নিয়ামতর বই রইয়ে। কবরওয়ালা ইবাত্তে মুসা নবী জিজ্ঞেস গরের, "ওবা, তোঁয়ার কবরর আজাব মাফ অই গিয়ে, যাইবার সমত তো বউত আগুন জ্বইল্লে, ঘটনা কি?" তফসিরর কিতাবত ইমামে ফখরুদ্দিন রাজি তফসিরে কবিরর মইধ্যে লেখেদ্দে, হদ্দে কবরওয়ালা ইবা জোয়াব দিয়ে মুসা আলাইহিস সালামরে, হদ্দে হুজুর, হদ্দে আঁই দুনিয়াত্তুন আইবার সমত আঁর বউর ফেডর মইধ্যে উগ্গা ফোয়া রাহি আইস্যিলাম। ইবা ভূমিষ্ঠ অনর ফরে 2 বছর যেত্তে, 2-3 বছর, 4 বছর অইয়ে, হদ্দে ইবা নুরানি মাদ্রাসাত দিয়ে আঁর বউয়ে। নুরানি মাদ্রাসার উস্তাজে আঁর ফোয়ারে আউযু বিল্লাহি মিনাশ শাইতানির রাজিম, বিসমিল্লাহির রহমানির রহিম যেত্তে ফরাইয়ে, প্রথম সবক দ্বীনি শিক্ষা। ফরানর সাথে সাথে আল্লায় হদ্দে, ও ফেরেশতা অল, ইতার কবরর আজাব বন্ধ গর, হারন হদ্দে ইতার ফোয়া নুরানি মাদ্রাসাত যাইয়েরে আঁই খোদারে রহমান হর, আঁই খোদারে রহিম হর, দয়ালু হর। হদ্দে ইতার বাফরে আঁই কেনে আজাব দিয়ুম, আজাব বন্ধ গরি দে। সুবহানাল্লাহ। তইলে দ্বীনি শিক্ষার হারনে কবরর আজাব মাফ অন না ন অন? ইনর লই সম্পর্ক রাইলে মরিবার ফরে কবরর আজাব মাফ অই যাইবো। ইয়ানে দালালত গরের, বুঝো। 3 নম্বর, হাশরর মাঠত হক্কানি আলেম অল যারা আছে, ইতারা বলে লাইন ধরি বেহেস্তত ঢুকিবো। ফিছত্তুন বলে গুনাগার মুসলমান অলে ডাক দিবো, যে যারে চিনে। আলেম যিবার লই যার লই সম্পর্ক আছিল, মহব্বত আছিল, ইবা ইতারে ডাক দিবো। মানুষ এগুন ইতারারে ডাক দিবো। "ওয়া হুজুর, আঁরে চিনন না? অনরে আঁই মহব্বত গইত্তাম, অনর বয়ান শুনতাম।" আর উগ্গুয়া হইবো, "আঁরে চিনন না? আঁই অনরে এক অক্ত ভাত হাবাই মহব্বত গরি।" আর উগ্গুয়া হইবো, "অনরে এক বদনা ফানি ফুরাই দি।" আর উগ্গুয়া হইবো, "অনে আঁরার মাদ্রাসার হুজুর আছিলেন, আজি বেহেস্তত যাইতে গেলে অনরে আঁই মহব্বত গইত্তাম অন্তর দিয়েরে, হনো স্বার্থ ন আছিল।" এহন গুনাগার মুসলমান অলে ইতারারে হইবো, "আঁরার লাই এক্কানা সুয়ারিশ গরো না, আঁরারে তো জাহান্নামত নিবেল্লাই বাঁধি ফেলাইয়ে। অনরা বেহেস্তি, অনরা সুয়ারিশ গইল্লে আল্লায় কবুল গরিবো।" হক্কানি আলেম অল বেগ্গুন মুসলমান, গুনাগার মুসলমান ইউনল্লাই সুয়ারিশ গরি, ইউনরে সহ লইয়েরে জান্নাতত ঢুকিবো। সুবহানাল্লাহ। يا معشر العلماء اذهبوا فقد غفرت لكم। ও আলেম অলর গোষ্ঠী অল, তোঁয়ারা বেগ্গুন জন্নতত যঅ গই, তোঁয়ারারে আঁই খোদায় মাফ গরি দিলাম। সুবহানাল্লাহ। যে সমস্ত আলেম অল এলম অনুযায়ী আমল গরে, ইউনরে হাশরর মাঠত এন্ডিল্লা ডাক দিবো আল্লাহ। তইলে দ্বীনি শিক্ষার হারনে ইমান নসিব অইবো মহব্বত রাহিলে, দ্বীনি শিক্ষার লই সম্পর্ক রাইলে কবরর আজাব মাফ, দ্বীনি শিক্ষার আলেম অলর লই, দ্বীনি শিক্ষার লই আলেম অলর লই মহব্বত রাইলে হাশরর মাঠত সুয়ারিশ গরি জান্নাত ফাইবা অনরা। সুবহানাল্লাহ। তইলে ইন গরিবেন তো, মাদ্রাসা যারা দিয়ে তারার লই যোগাযোগ রাইবেন, মাদ্রাসা ইয়ান উন্নত গরিবেল্লাই চেষ্টা গরিবেন। এই হাফেজে কোরআনর মর্যাদা কি? বউত লম্বা আলোচনা, অওয়ার সময় নাই। আরো দরুদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آمين. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. اللهم عافنا من كل بلاء الدنيا وعذاب الآخرة. رب ارحمهما كما ربياني صغيرا. رب يسر ولا تعسر وتمم بالخير. اللهم حاسبنا حسابا يسيرا. اللهم اغفر لنا قبل الموت وارحمنا عند الموت ولا تعذبنا بعد الموت ولا تحاسبنا يوم القيامة إنك على كل شيء قدير. আয় আল্লাহ, শীতর মইধ্যে কিছু মুসলমান ভাই অলে আঁরা সহ বইয়েরে কোরআন হাদিসর আলাপ আলোচনা শুনিলাম মাওলা। আয় আল্লাহ, এগিনর উসিলায় আঁরার জীবন ইয়া আল্লাহ কামিয়াব ফরমো ইয়া আল্লাহ। আয় আল্লাহ, ইনত্তুন আমল গরি ইয়া আল্লাহ হেদায়েতর ফথত আইবেল্লাই তৌফিক দান ফরমো। আয় আল্লাহ, যেতদিন দুনিয়ার মইধ্যে বাঁচি থাইক্তুম, নবীর মহব্বত লইয়েরে থাইবেল্লাই তৌফিক দান ফরমো। আয় আল্লাহ, যেদুয়া মানুষ নবীর উম্মত, আল্লাহর বন্দা নবীর উম্মত, বেক্কুনে একে অফরর ভাই, এ হতাগান বুঝিবেল্লাই আঁরা প্রত্যেকরে তৌফিক দান ফরমো। আয় আল্লাহ, দলাদলি, মারামারি, হাডাহাডি, গালাগালি, ইন ইসলামত নাই, ইন বেক্কিনত্তুন আঁরারে হেফাজত ফরমো ইয়া আল্লাহ। একে অফরর লই মিলমিলাবর সহিত হইল্যার টুরা ভাইয়র মতো থাইবেল্লাই তৌফিক দান ফরমো ইয়া আল্লাহ। আয় আল্লাহ, যে এলাকার মইধ্যে মহব্বত আছে একে অফরর লই, এ এলাকার মইধ্যে রহমত নাজিল অয় আসমানত্তুন। আয় আল্লাহ, একে অফরর লই মিলমিলাবর সহিত জীবন যাপন গইল্লে আল্লাহর রহমত নাজিল অয়, আল্লাহ এবাদতর সওয়াব দে, এ হতাগান বুঝিবেল্লাই প্রত্যেকরে তৌফিক দান ফরমো ইয়া আল্লাহ। আয় আল্লাহ, এই মাদ্রাসাগান কবুল ফরমো ইয়া আল্লাহ। যেদুয়া ফোয়াল লেহাফরা গরে, লেহাফরাত তরক্কি আতা ফরমো। আয় আল্লাহ, প্রত্যেক ফোয়ালরে হাফেজা শক্তি বাড়াই দও। আয় আল্লাহ, কিয়ামতর দিন মা বাফ অক্কলর লাই নাজাতর উসিলা বানাই দঅ ফত্যেক ফোয়ালরে, ইয়া আল্লাহ। উস্তাদ অক্কল যারা খেদমত গরের, তারার হিম্মত বাড়াই দঅ, ইয়া আল্লাহ। আয় আল্লাহ, তারার খেদমতরে কবুল ফরমা, ইয়া আল্লাহ। এই মাদ্রাসার জমিন যারা দিয়ে, জাগা যারা দিয়ে, আয় আল্লাহ, তারা কবরর বাসিন্দা, কবরর আজাব মাফ ফরমা, কবরর লই জন্নতর লই যোগাযোগ ফরমা, ইয়া আল্লাহ। তারার দরজাত বুলন্দ ফরমা, ইয়া আল্লাহ। আয় আল্লাহ, আঁরার সামনে সভাপতি সাব আছে অসুস্থ, তারে শেফায়ে আজেলা কামেলা নসিব ফরমা। আয় আল্লাহ, তারার ভাই অক্কল যারা বিদেশর মধ্যে লন্ডনত থাকে, ইয়া আল্লাহ, প্রত্যেকরে, ইয়া আল্লাহ, জান, মাল, ইজ্জত, আবরু হেফাজত ফরমা, ইয়া আল্লাহ। ব্যবসা বাণিজ্যর মধ্যে তরক্কি আতা ফরমা, আসমানি বালা, জমিনি বালা, হাওয়াই বালা, মৌসুমি বালাত্তুন প্রত্যেকরে হেফাজত ফরমা। আয় আল্লাহ, তারার ঘরর মধ্যে হনো বেরাম থাইলে শেফায়ে আজেলা কামেলা নসিব ফরমা। মুরব্বি অক্কল, ভাই অক্কল, বেক্কুনে হাত তুইল্লে, ইয়া আল্লাহ, যারা অসুস্থ, প্রত্যেকরে শেফায়ে আজেলা কামেলা নসিব ফরমা। আয় আল্লাহ, অত্র এলাকার সমস্ত মুরব্বি, জোয়ান ভাই অক্কলরে, ইয়া আল্লাহ, কবুল ফরমা, ইয়া আল্লাহ। আয় আল্লাহ, এই মাহফিল্লান অত্র এলাকার লাই হেদায়তর জরিয়া বানাই দঅ, ইয়া আল্লাহ। অত্র এলাকার মানুষ বেক্কুনে একে অফরর লই মিল মিলাপর সহিত জীবন যাপন গরিবার লাই তৌফিক দান ফরমা। আয় আল্লাহ, অত্র এলাকার মধ্যে যেদিক্কিন কবরস্থান আছে, কবরস্থানর বাসিন্দা অক্কলর গুনাহ মাফ ফরমা, ইয়া আল্লাহ। আয় আল্লাহ, তারার কবরর লই জন্নতর লই যোগাযোগ ফরমা, ইয়া আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين.